ఫ్రెండ్స్ మరి చెక్ చేద్దాం రియల్ ఆర్ ఫేక్ అనేది. సో ఆల్రెడీ అయితే తీసేసుకున్నాను BBQది, మీకు కనపడుతుంటుంది. సో టైం ఫర్ టెస్ట్ అనమాట. అండ్ మన ఛానల్కి ఎవరైనా కొత్తగా వచ్చినట్లయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేయండి ఫ్రెండ్స్. సో ఓపెన్ అయితే చేద్దాం. ఓకే, సో కంప్లీట్గా చిప్స్ అయితే ఉన్నాయి లోపల. ఫ్రెండ్స్ మరి చూద్దాం డౌన్ సైడ్ BBQ ఉందా లేదా అనేది. సో కట్ అయితే చేస్తున్నాను. అండ్ ఉంటుంది అనుకుంటున్నారు లేదనుకుంటున్నారు కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి ఫ్రెండ్స్. సో మూత అయితే ఓపెన్ అయితే అయిపోయింది. చూద్దాం మరి లోపల ఉందా అనేది. ఫేక్ ఫ్రెండ్స్ ఇది.